హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్ ఎన్పిటీజే డైరీస్. ఇవాళ మనం ఆంధ్రప్రదేశ్ రాష్ట్రంలోని అనంతపురం జిల్లా యాడిక మండలంలో ఉన్న కోన రామలింగేశ్వర దేవస్థానానికి వెళ్తున్నాము. ఇది మనకు కొండల మధ్యన ఉంటుంది కాబట్టి అక్కడ మనకు వాటర్ ఫాల్స్ కూడా ఉంటాయి. సో మనం అక్కడ గుడి అండ్ వాటర్ ఫాల్స్ రెండు చూసుకోవచ్చు. ఈ దేవస్థానం మనకు యాడికి నుంచి 10 కిలోమీటర్ల దూరంలో మాత్రమే ఉంటుంది. అక్కడ నుంచి మనకు ఆటోలు కూడా అవైలబుల్లో ఉంటాయి. ఈ దేవస్థానం మనకు యాడికి మండలంలోనే ఉన్న శివుని ఆలయాలలో అతి పురాతనమైనది కావాలన శివరాత్రి రోజు స్వామివారికి ప్రత్యేక పూజలు జరుగును. ఇప్పుడు మనకు కనిపిస్తున్న కోనేరు గుడికి ఎదురుగా ఉంటుంది. ఇక్కడ మనం స్నానం చేసి స్వామివారి దర్శనానికి వెళ్ళొచ్చు. ఇక్కడ మనం చూస్తున్న స్వామివారు గర్భగుడిలో ఉంటారు. ఇలా ఈ ఆలయంలో మనకు ప్రతి సోమవారం ప్రత్యేక పూజలు, అర్చనలు మరియు అన్నదానం కూడా జరగబడును. మనకు గుడి బయట ఇలా ఉంటుంది. సో ఇది మన గుడి ఎదురుగా ఉన్న కోనేరు. ఇంతసేపు మనం మాట్లాడుకున్నది. ఈ సంవత్సరం మనకు వర్షాలు లేనందున నీరు పెద్దగా రావట్లేదు, కానీ ఇక్కడ ఎప్పటికీ వాటర్ అయితే వస్తూ ఉంటుందంట. ఇక్కడ మనం ఇంకొక అక్కడి నుంచి కిందికి వచ్చామంటే కొద్దిగా ఇలా లోపల అడవి లోపలికి వెళ్ళాలి. ఇక్కడ దారి అయితే ఉంటుంది. ఇక్కడ మనకు ఒక చిన్న వాటర్ ఫాల్స్ లాగా ఉంటుంది. ఆ తర్వాత అలాగే పైకి వెళ్ళామంటే ఒక చిన్న మారేలమ్మ అమ్మవారి గుడి ఉంటుంది. సో ఇక్కడ మన కార్ ఇక్కడి వరకు వెళ్తుంది కాబట్టి ఇక్కడ నుంచి మనం మొత్తం నడుచుకుంటూ వెళ్ళాలి. ఇక్కడ చూస్తున్నారు కదా, ఇక్కడ వాటర్ పడుతున్నాయి పైన నుంచి. సో అక్కడ దగ్గరికి వెళ్తామంటే ఇంకా బాగుంటుంది. సో ఇలా చుట్టూ కొండలు అండ్ గ్రీనరీతో కవర్ అయి ఉంటుంది. సో ఇది మనం ఒక వాటర్ ఫాల్స్ దగ్గరకు వచ్చేసాం. ఇక్కడ చూసామంటే మనకు ఇది వాటర్ ఫాల్స్ మనకు ఒకటి. సో ఇది వ్యూ పాయింట్ మాత్రం భలే ఉంటుంది. ఇక్కడ కొన్ని ప్రీ వెడ్డింగ్ ఫోటోషూట్స్ కూడా జరుగుతాయి. ధైర్యం ఉన్న వాళ్ళు కొద్దిగా పైకి వెళ్తారు, లేదంటే ఇక్కడ కింద నుంచి మంచిగా ఫొటోస్ తీసుకొని ఎంజాయ్ చేయొచ్చు. ఇక్కడ మనం కొద్దిగా జాగ్రత్తగా ఉండాలి, ఎందుకంటే ఎక్కడ చూసినా వాటర్ పాడడం వల్ల పాచ్ ఎక్కువగా ఉంటుంది. సో ఈజీగా స్కిడ్ అయ్యే ఛాన్సెస్ ఉన్నాయి. మనం చాలా జాగ్రత్తగా వెళ్ళాలి. ఇక్కడ బెటర్ మనం కింద నుంచే వ్యూని ఎంజాయ్ చేస్తూ కావాలంటే స్నానం చేసేసి మంచిగా ఫొటోస్ దిగి వచ్చేయడం బెటర్. సో ఇక్కడ మనం చూడొచ్చు పైన నుంచి మనకి ఇలా ఉంటుంది ఈ వాటర్ ఫాల్స్ వ్యూ. ఇంకా వర్షాలు సరిగ్గా పడి ఉంటే మంచిగా ఉండేది వ్యూ పాయింట్ మాత్రం. సో ఇది మనం చూసుకున్న తర్వాత నెక్స్ట్ మనం పైకి వెళ్ళొచ్చు. కొద్దిగా ఒక 1/2 కిలోమీటర్ దాకా మనం అడవిలో ట్రెక్కింగ్ చేయాల్సి ఉంటుంది. సో మనకు స్టార్టింగ్ ఇలా ఉంటుంది. సో ఇప్పుడు మనకి ఇలా వెళ్తున్న వాటర్ అంతా అక్కడ మనకు చెరువు ఉంటుంది, కోన చెరువు అని చెప్పేసి. సో అక్కడ స్టోర్ అవుతాయి వెళ్ళి. దీని వలన ఆ చెరువు వలన దాదాపు 10 నుంచి 20 గ్రామాలు, చుట్టుపక్కల ఉన్న గ్రామాలు లాభపడుతున్నాయంట. సో మనం దారి చూసుకున్నామంటే ఇలా ఉంటుంది. కొద్దిగా స్కిడ్ అయ్యే ఛాన్సెస్ కూడా ఉన్నాయి పోను. సో బీ కేర్ఫుల్. మనకి ఇక్కడ మొత్తం గ్రీనరీతో కవర్ అయి ఉంటుంది. సో మనం మంచిగా ఏదైనా పిక్నిక్ టైప్లో కూడా ఎంజాయ్ చేయొచ్చు. ఏదైనా మనం లంచ్ కానీ లేదంటే ఏదైనా ఫ్రెండ్స్తో మంచిగా సరదాగా గడపాలంటే ఇక్కడికి వచ్చి కొద్దిసేపు ఎంజాయ్ చేసి వెళ్ళొచ్చు. సో మనం పైకి వెళ్ళే దగ్గరలో ఇలా వ్యూ పాయింట్స్ కూడా ఉంటాయి. చుట్టూ కొండలు అండ్ చెట్లు కూడా కవర్ అయి ఉంటాయి కాబట్టి మంచిగా ఫొటోస్ దిగచ్చు ఇక్కడ కావాలనుకుంటే. సో ఇక్కడ చూస్తే సైడ్కి వాటర్ వస్తున్నాయి. ఇంకా పైన మనకి ఇంకొక వాటర్ ఫాల్స్ అండ్ ఒక కోనేరు లాగా కూడా ఉంటుంది. అక్కడ మారేలమ్మ అని చెప్పేసి ఒక దేవత గుడి ఉంటుంది.
మనకి ఇది కింద వాటర్ ఫాల్స్ నుంచి దాదాపు 500 మీటర్ల డిస్టెన్స్లో అండ్ 500 అడుగుల ఎత్తులో కూడా ఉంటుంది. అండ్ ఇక్కడ చూసుకుంటే మనం ఫైనల్లీ మనం పైకి వచ్చేసాం. ఇక్కడ మనకు ఒక అమ్మవారి గుడి ఉంటుందని చెప్పాం కదా, మారేలమ్మ అమ్మవారిని. ఇక్కడ చూసుకోవచ్చు మనం. సో ఇది మనం ఇంతవరకు మాట్లాడుకున్న మారేలమ్మ అమ్మవారు. ఇది మేము వెళ్ళిన టైంలో క్లోజ్ చేసి ఉన్నారు, అందుకే మనం బయట నుంచి దర్శనం చేసుకొని వచ్చేసాం. సో ఇక్కడ నుంచి కొద్దిగా ముందరికి వెళ్ళి రైట్ తీసుకున్నామంటే ఇక్కడ మంచి ఒక చిన్న కోనేరు లాగా ఉంటుంది. ఇక్కడ మనకు చేపలు చూస్తున్నాం కదా, ఇక్కడ మనం కాళ్ళు పెట్టామంటే సో మనకు ఫిష్ స్పా అయిపోతుంది. ఇక్కడ కొద్దిసేపు మంచిగా ఎంజాయ్ చేయొచ్చు. ఇక్కడ ఒక చిన్న స్విమ్మింగ్ పూల్ లాగా ఎంత ప్యూర్గా ఉంటాయంటే వాటర్, వి కాంట్ ఈవెన్ బిలీవ్ ఇట్. క్రిస్టల్ క్లియర్ వాటర్ లాగా ఉంటాయి. మేము ఫైనల్గా పైకి వచ్చి దీన్ని చూసిన తర్వాత మా ఫీలింగ్ ఏమంటే, కళ్ళతో చూసావా, కళ్ళు చెదిరిపోయేలా ఉంది వర్మ, మైండ్ బ్లోయింగ్, ఏరే లెవెల్ వర్మ. సో ఇది మనం ముందుగా చెప్పుకున్నటువంటి న్యాచురల్ ఫిష్ స్పా. మనకు వచ్చేపు ఇక్కడ ఎంజాయ్ చేయొచ్చు. సో ఇక్కడ మనం మాట్లాడుకున్నట్లుగా చిన్న కోనేరు అంటే స్విమ్మింగ్ పూల్ కంటే అంత క్లియర్గా ఉంటాయి వాటర్. సో మనం ఇక్కడ ఎవరితో వచ్చినా కూడా మంచిగా స్పెండ్ చేయొచ్చు, పిల్లలు పెద్దలు ఎవరు వచ్చినా కూడా. మేము దాదాపు 1 అవర్ దాకా ఇక్కడ స్పెండ్ చేసాము. సో ఇక ఆ తర్వాత మేము రిటర్న్ కిందికి స్టార్ట్ అయ్యాం. మనం ఎప్పుడు మాట్లాడుకున్నట్లుగా ఎక్కడం ఒక ఎత్తు అయితే దిగడం ఒక ఎత్తు. ఎందుకంటే ఇక్కడ చూస్తున్నారు కదా వాటర్ వస్తున్నాయి మనకు ఆన్ ద వేలో. సో మనకు జారే అవకాశాలు ఎంతైనా ఉన్నాయి. మనం ఇక్కడ బ్రహ్మాండం గడిచిపోయినట్టుగా ఆచి తూచి అడుగు వేయాలి ఇక్కడ మనం. అండ్ రిటర్న్లో కూడా మనం మంచిగా వ్యూ పాయింట్స్ చూసుకోవచ్చు. ఫ్రెష్గా స్నానం చేసి ఉంటారు కాబట్టి ఫొటోస్ కూడా ఇంకా మంచిగా దిగచ్చు. Thanks for watching. Keep supporting us. If you like our videos, please subscribe us. Thank you.